59。 讀，讀書係讀毋來，就去做事。 60。 讀書， 讀書。 在間房讀書。佢堵好愛去讀書。 在間房讀書。佢堵好愛去讀書。 61。 文章， 文章。 寫文章， 寫文章。 62。 心得。暗食過後，愛交心得。 63。 新聞， 新聞。 䀴新聞， 看新聞。 64。 相片， 相片， 相片。 二，過翕幾張相片來䀴。 你過翕幾張相片來看。 你過翕幾張相片來䀴。 65。 照相局， 照相局。 六儕在該照相局。 六儕在該照相局。 66。 主持， 主持， 主持。 這節目係麼人主持个？ 這節目係麼人主持个？ 這節目係麼儕主持个？ 67。 主角， 主角。 該齣戲个主角高天天。 該齣戲个主角高天天。